태풍 링링이 강타한 제주에는 시속 141km의 강풍이 몰아치면서 피해가 속출했습니다. 비닐하우스 20동이 무너지고 15,000여 가구에 정전 피해가 발생하기도 했습니다. 박성동 기자의 보도입니다. 한라봉 비닐하우스 20동이 폭격을 맞은 듯 폭삭 주저앉았습니다. 어디선가 날아온 굵은 나뭇가지들이 비닐하우스를 짓누르고 있습니다. 시속 140km를 넘는 강풍은 제주 곳곳을 핥히고 지나갔습니다. 지금까지 이거 한 10몇 년 해도 이런 일이 없었어요. 피해 규모가 이거 800, 900평인데 제가 볼 때는 안에 열매도 있고 한 1억 5천 이상 돼요. 거의 1억 5천? 예, 2억은 돼요. 바람에 뜯겨나간 음식점 유리문은 철제 난간을 그대로 뚫어버렸습니다. 난간의 철제 펜스는 엿가락처럼 휘었고 음식점 안은 난장판이 됐습니다. 지진이 일어나는 것처럼 이 건물이 움직이면서 밖에서는 변압기에서 막 전등 같은 경 팍팍 치고 순간으로 갑자기 오니까는 앞에 있는 나무 부러지면서 강풍에 부러진 나뭇가지들이 전선을 끊으면서 15,000여 가구의 전기도 끊겼습니다. 끊긴 전선이 땅에 닿은 곳에선 불꽃이 일어나 새까맣게 탄 흔적이 남았습니다. 한 2시쯤에 전기가 왔다 갔다 하다가 한 3시간 정도 정전이 됐는데 아이스크림이나 냉동식품 같은 게 녹을까 봐 걱정이 됩니다. 또 일부 양식장에 전기가 끊기면서 산소 공급기가 작동하지 않아 넙치 2만여 마리가 떼죽음을 당하기도 했습니다. 가장 먼저 태풍을 마주한 제주는 하루 동안 110여 건의 피해를 입었습니다. MBC 뉴스 박성동입니다.